บุคคลที่บ่มีความคิดในความอยากได้อิหยังเลย ทุกอย่าง บ่อยากเป็นอิหยังเลย ทุกอย่าง นั่นแหละคือบุคคลที่สบายที่สุด บ่ต้องดิ้นรนแสวงหาใดอีก เพียงแต่ว่าแค่เลี้ยงร่างกายไป บ่แม่นว่าอยากเลี้ยงซะด้วยซ้ำไป แต่หาให้มันกินซ้ำตาย สบายที่สุดเลยคนประเภทนี้ อยู่ป่าอยู่เขาผู้เดียวก็ได้ อยู่หม่องใดก็ได้ อันนี้คือคนที่สบายที่สุด บ่มีความอยากได้ บ่มีความอยากเป็น บ่คิดนึกปรุงแต่งแสวงหาใดๆ ทั้งสิ้น นี่แหละคือเบิดละ เบิดทุกข์ เบิดสุข เบิดทุกอย่างแล้ว ส่วนคนที่ยังดิ้นรนแสวงหาในความอยากได้ อยากเป็น นั่นก็คือคนที่ทุกข์ต่อไป เวียนว่ายตายเกิดต่อไป บ่มีหม่องสุดซ้ำ แต่ว่าสุดท้ายแล้ว ก็ต้องหาหม่องที่ว่าบ่อยากได้ แล้วบ่อยากเป็น ก็มาจบอยู่หม่องเก่าเดียวกันนี่เด้ล่ะ แม่นพวกเจ้าสิมีความคิดปรุงแต่ง บ่หาสิได้กินบ่ บ่เฮ็ดสิได้บ่ บ่นั่นสิจั่งซั้นจั่งซี้ แล้วแต่เหตุผลไผมัน จั่งใดก็ซ่าง ถ้าสิให้พ้นจากทุกข์ได้คำเดียวคือบ่อยากได้ บ่อยากเป็น เบิด